วัสดีครับพี่น้องเอฟซีทุกท่านครับ วันนี้ช่องจารย์โด่งพาเลาะของเฮา พาพี่น้องมาเก็บเห็ดอยู่อำเภอคำเขื่อนแก้วครับ จังหวัดยโสธรครับพี่น้อง เมื่อคืนนี่ฝนตกครับ ได้ข่าวว่าเห็ดออกหลายครับพี่น้อง ก็เลยชวนกันกับแม่ปิ๊กสองคนนี่แหละครับ มาลุยป่ามื้อนี้ครับ พี่น้องก็ติดตามนำกันนะครับ ไปเบิ่งนำกันครับว่าสิได้น้อยได้หลายครับ ค่ะ สวัสดีค่ะพี่น้อง สิหมานหรือบ่หมาน รอชมคลิปเด้อค่ะ ครับ สวัสดีค่ะ ครับพี่น้องครับ ลุย ดอกแรกแหกหมานค่ะพี่น้อง ไข่สวยๆ เห็ดกอแดงครับ โอ้ย ขาหลุดละ นี่ครับ เห็ดเผิ่งตองนะครับพี่น้อง เห็ดเผิ่งตองสวยๆ พุ้นครับ สองดอกครับ พุ้นดอกหนึ่ง ครับ สองดอก กำลังขาแน่นๆ เนื้อแน่นๆ แล้วครับพี่น้อง เห็ดกอใหญ่ครับพี่น้อง ดอกใหญ่ๆ เลย โอ้ นี่ครับ ดอกหนึ่ง สองดอกครับพี่น้อง อยู่ใกล้ๆ กัน สองดอกสวยๆ หาหมู่มันก่อน หามีแถวนี้ เห็ดกอใหญ่ครับพี่น้อง อุ้ย บานเปิงเซิงเลย บานเปิงเซิง ปานหน้ากองเพลตัวนี้ แน่น แน่นดี เนื้อยังแน่นๆ อยู่บ่ ครับ สุดยอด สุดยอด พี่น้องเอ้ย พี่น้อง ขนาดเหลียวเบิ่งไกลๆ ก็ยังเห็นนะครับเนี่ย ดอกใหญ่ขนาดเลยครับ อุ้ย ดอกนี่นะ เดี๋ยวนะ เห็ดไข่ครับ ไข่เขียว เดี๋ยวพี่น้อง อุ้ย ดอกบักใหญ่เลย สุดยอดเลยครับ เนี่ย ยังเหลือมีอีกวะ พี่น้อง เอาเบิ่งอีกกันนะวะเนี่ย อ้อมพ้นเนี่ย ครับ เห็นแล้วครับพี่น้อง นี่ นี่ เห็ดไข่โพนครับพี่น้อง กำลังขึ้นเลย ตาดีครับ เอาเสื้อ เอาระวังตกโพน ตกโพนบ่ไหวเด้ พี่น้องบ้านนะ โอ้ย ดอกนี่ไหม คุณครับ สองดอก สามดอกหนึ่งกระทั่งพุ่น เห็ดไข่โพนครับพี่น้อง เอ้ย คักคักคัก เห็นไหมครับ เอ้ย ขาไหมครับ สุดยอดเลย สุดยอดเลย เห็นแล้วเขาก็ต้องเอา เพราะว่าเห็ดไข่เป็นหยังที่ว่า ถือกินคนก็บ่ได้ฟอ เออ ครับ แล้วนี่ ไปทางพุ่นครับ อีกดอกหนึ่ง เบิ่งออกครับพี่น้อง ตอนซ่อนครับ อันนี้มันสิแมงกินกือกินจักหน่อยนี่ แมงมันมากมากเลยครับ เห็ดไข่นี่ หอมไง หอม ไป เอาดอกพุ่นมัน ครับ ดอกหนึ่งอยู่ทางหลังพี่ครับ ครับ เอ้ย ดอกนี่ก็ดอกใหญ่คือกันครับ เหลือครึ่งหนึ่ง เหลือครึ่งหนึ่งครับ แมง พวกมด พวกแมงมากินนะครับ ขอดมหน่อยเด้อ ดมมันก็นะ หอมบ่ หอมคัก หอม ดมสิได้จำกลิ่นไว้ เห็ดไข่น่ะมันจะ ไข่เขียวครับ งาม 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 ดอกใหญ่ ดอกงาม บานเปิงเซิงเลย บานแต่ว่าบ่เฒ่าครับ สองดอกครับพี่น้อง ไข่เขียว สองดอกงามๆ เลย อีกสองดอกหนึ่งอยู่ทางพุ่นครับ เดี๋ยวไปเบิ่งกันครับ ตามมา ตามไป ตามไป สองดอกหนึ่ง ครับ อุ้ย งามครับดอกครับพี่น้อง นี่ครับ งามเป็นงามเลย ทะนุถนอมเธอหน่อยนะคะ เดี๋ยวเธอจะหมุน นี่ครับ ดอกหนึ่ง เออ อยู่ข้างกกไม้ครับ เกือบแย่เหลือเกินนะ โอเค สวยๆ ค่ะ เห็ดกอแดงครับ โอ้ ดอกงามเนาะ งามนมๆ นะคะ ขาแน่นๆ เลย เนื้อแน่นๆ เนี่ย แซ่บคือกันนะครับ เห็ดกอเนี่ย ครับ ไปครับ ชมต่อไปครับพี่น้อง เห็ดขาวดินครับ บางคนเขาก็เอิ้นเห็ดขาวแป้ง ขาวแป้งสิ แซ่บ ครับ เห็ดไข่ครับ กำลังอยู่ในดอก บ่ค่อยงามนะครับ แน่น แต่ว่าขางาม แน่นดี ยังบ่เฒ่าค่ะ แต่ว่าแมงกินเขา แมงกินเขา เพิ่นออกนะ ดอกหนึ่ง เหลือแต่โคน เหลือแต่ขา เบิ่งครับพี่น้องผม เหลือแต่ขาผมครับ ดอกหนึ่ง แมงกินนะครับ สังเกตง่ายๆ ก็ได้ครับ คันเห็ดดอกใดมีแมงเจาะแมงกิน แสดงว่ากินได้นะครับ ช่วงนี้มีข่าวเกี่ยวกับคนเบื่อเห็ดหลายนะครับ เพราะว่าฤดูนี้เป็นฤดูเห็ด คันบ่มั่นใจอย่ากินนะครับ คันบ่ฮู้จักเห็ด หรือว่าบ่มั่นใจเนี่ยอย่ากินครับ ยินข่าว คนเบื่อเห็ดหลายครับ ช่วง อันตรายอยู่เด้อครับ เราต้องฮู้จักชัดเจนนี่ดีครับ จังกิน เห็ดไข่ใหญ่ครับพี่น้อง โอ้ย ดอกใหญ่ครับ เอาไปเป็นเชื้อ ได้บ่ ดีกว่า เอาไปเป็นเชื้อ โอ้ เอาไปเป็นเชื้อ ปล่อยเป็นเชื้อไว้นี่ละ เอาไปปลูก มีดอกหนึ่งอยู่ครับ นี่พี่น้อง ดอกน้อยๆ ขึ้นใหม่นี่ แต่ว่าดอกนั้นคือสิเฒ่าแล้วล่ะครับ นี่ดอกนี่งามครับ เชื้อ เกิดใหม่ได้ละ เห็ดไข่โพน โอ้ย ดอกงามครับพี่น้องเอ้ย เห็ดไข่โพนหรือเห็ด พวกนี้ตาตีตาสั้นนะครับพี่น้อง ดอกนี้ โพน งามหลาย นี่ครับ ดอกหนึ่งครับ ชมครับพี่น้อง สองดอก อีกดอกหนึ่งอยู่พุ้นนะครับ บานแล้ว แต่ว่าก็บ่บานแม่นแบบว่ากินบ่ได้เด้อ เออ ไม้หักซ้ำบ่ ไม้หมาน เออ นี่ครับ ดอกใหญ่อยู่ ขาใหญ่พร้อมแล้วครับ ขาใหญ่ใหญ่ โอเค โอเคครับพี่น้อง ไปชมต่อครับ พี่น้องสังเกตเห็ดไตเบี้ยนะครับ มันสิเป็นลักษณะสิครับ สิมีใยแมงมุมอยู่นี่ครับ เป็นป่องนะครับ นี่ รอบตัวมัน อันนี้มันจะคายออกแน่จักหน่อยละครับ ถ้าเป็นเห็ดมีใยแมงมุมอยู่นี่ คือเป็นเห็ดไตเบี้ยครับ แม่นมีแมงกินก็อย่าไปเอานะครับพี่น้อง เบื่อคือเก่าครับ ครับ เข้าใจนะครับเนาะ อีกอย่างหนึ่งก็ยุงหลายหลายครับช่วงนี้ ถ้าเข้าป่าเห็ดพี่น้อง เป็นไปได้ใส่เสื้อแขนยาวเด้อครับเด้อ เสื้อแขนยาวหรือเสื้อหนาๆ ได้ยิ่งดีครับ ถ้าผู้ใดใส่ได้ ถ้าบ่ฮ้อนนะครับ เสื้อแขนยาวแล้วก็ถ้าซ้อนสองชั้นได้ก็เป็นการดีครับพี่น้อง ปกปิดร่างกายเฮาให้มิดชิดจักหน่อยครับ ยุงหลายครับ ยุงเยอะนะครับ บินตอมหูตอมตาเฮา แล้วก็กัดนะครับ บางเทื่อมันอาจจะเป็นอันตรายกับเฮาก็ได้ครับ เห็ดเผิ่งเขาก่ำครับพี่น้อง หายากยากนะครับ นะครับ เบิ่งทางหลังเพิ่นนะครับ นี่เห็ดเผิ่งเขาก่ำครับพี่น้อง ไข่ดอกงามงามครับพี่น้องเอ้ย พุ้นน่ะ ขาก็ใหญ่ ดอกก็งามครับ แกงแซ่บ ป่นแฮงแซ่บครับ ครับพี่น้อง เห็ดไข่ครับ เห็ดไข่ ไม่สมบูรณ์เท่าไหร่ แต่ยังแข็งเป๊กเลย มาที่อีกสอง ครับ ดอก ไปเบิ่งอีกสองดอกครับ ปู๊ พุ้นครับ ดอกนี้งามครับพี่น้อง ดอกนี้สวย สวยๆ เลย เดี๋ยวแป๊บหนึ่ง เออ โอเค ดอกนี้ดอก ไปอีกดอกหนึ่งข้างไหน ว่ามัน นะครับ ว่ามันขนม สีสวยๆ ครับพี่น้อง ขามัน เออ งาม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  ไปแล้ว อู้ พี่น้อง เห็ดไข่ยักษ์ครับ อู้ บ่ค่อยสมบูรณ์นะพี่น้อง แต่ว่ายังแข็งดี แมงหลาย กินค่ะ ดอกบักใหญ่หนึ่งเลยครับ ใกล้เต็มตาแล้วครับพี่น้อง หาบ่ทันพอชั่วโมงนี่นี่ ยังหมานเลยมื้อนี้ หมานคักๆ เสียงแม่ปิ๊กเอิ้นคือสิพ้อเห็ดนี่แหละครับ แม่นบ่ แม่นเห็ดบ่ เออ เดี๋ยวนะครับ ไปเบิ่งนำกันครับ เออ เห็ดไข่น้อยสองดอกครับ ก็บ่น้อยแล้วครับ กำลังเป็นหนุ่มเป็นสาวเลยนี่ เออ ถืกทำลายแล้วดอกหนึ่ง ถืกทำลายแล้ว ก็มีแต่มดแต่แมงล่ะครับ กิน ที่จริงสามดอกนั่นเองนะคะ ครับ ที่จริงมันสามดอก ค่ะ อีกดอกหนึ่งครับ นี่เกิดอยู่หนทางคนย่างเลย สวยงามตามท้องเรื่องครับพี่น้อง ไปชมต่อครับพี่น้อง ครับ อย่างงามเลย เอ้า เคลียร์ถืกพอดีครับ เห็นดอกเดียวตัว สองดอก เห็นดอกเดียว เวลาเคลียร์พ้ออีกดอกหนึ่งครับพี่น้อง เออ เคลียร์ถืกพอดี หงายปังงางลงเลย เห็ดเผิ้งเขากีครับพี่น้อง เกิดในหลุมคักเลยครับ บางทีละ เกิดในหลุมเขาจะมาขุดขี้นุ่นไหมครับ เกิดในหลุมเลยครับ เห็ดกอแดงครับพี่น้อง สามดอกครับพ่นนี่ หนึ่งดอกสวยๆ สองดอกสวยๆ ครับพี่น้อง อู้ ดอกหนึ่งครับ ไป ตามคนวิธีไป ตุ๊บ สามดอกไม่สวย สามดอกไม่สวยบ่ สวยอยู่เด้นี่ โอเค ปุ่นสี่ดอกมาครับ ปุ่น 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 สี่ดอกตัวไหนเห็นปะ ปุ่นห้าดอกครับ ทั้งหน้าอีก นะครับ ตรงเห็ดกอแล้วครับพี่น้อง ใช่ดอกที่ห้า ปุ่น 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 ดอกที่ห้าอยู่ปุ่น ปุ่น ปุ่น แต่ว่าดอกที่ห้ากำลังดอกน้อยๆครับ บ่งามปานใด แมงกินครับ แมงอันบงกือกิน ครับ ห้าดอกครับ เห็ดไข่ครับพี่น้อง สวยๆเลย ก็สิได้เต็มตาแล้ว ครับพี่น้อง พ้อเห็ดไข่ครับ ส่วนนี้สี่ดอกครับพี่น้อง ดอกที่เป็นขอนข้างไปทางเฒ่านี่สองดอกครับ ก็บ่เฒ่าแล้วครับนี่ ปิ้งแซ่บค่ะ ปิ้งแซ่บ ปิ้งป่นเนาะ ครับ ปิ้งป่นใส่ปลาทู ปิ้งป่นใส่ปลาทูนี่ คุณน่ะ สปอร์ อย่างแซ่บนะครับ เขาเกิดละ สปอร์ นี่ครับ เขาออก ดอกหนึ่ง แล้ว แผ่นกล้องมาทางพี่ครับพี่น้อง โอ้ย กำลังงามๆเลยครับพี่น้องเอ้ย นี่ สามดอกครับ อีกดอกหนึ่งก็ทางพุ่นครับพี่น้อง อยู่ทางหลังพี่น้อง ตามมาครับ ตามมา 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 พี่น้องเห็นบ่ครับนะ ใบตองปกไปสิหน่อยๆ อึ๊บ โอ้ย ตาบ่ดีก็บ่เห็นคือว่าล่ะ เอาให้พี่เก็บ สี่ดอกครับ นี่ขางาม ๆ ขางามๆเลยครับ เดี๋ยวหาซองเบิ่งแถวในใกล้ๆกันนี่แหละ หามีอีก ไปไหมคะ อีกดอกหนึ่งครับพี่น้อง สวยๆเลยครับ สวยๆแน่น ๆ สวยๆแน่นๆเลย นี่อีกบ่ ครับ ไปชมต่อไปครับพี่น้องครับ เห็ดไข่ครับพี่น้อง โอ้ ขาไหม ขาใหญ่ โอ้ อย่างงามเลย เห็ดกอแดงครับ เด็ดเอาเลยครับ ดอกบ่งามปานใด ยังดึงเกลือมันกิน ไข่เขียวอะ นี่ครับพี่น้อง เพิ่นบูใบตองขึ้นมา ค่อยๆเปิดใบตองเห็นนะครับ พู้น ดอกบักใหญ่หนึ่งครับ พูน โอ้ย ดอกนี่แหมครับพี่น้องเอ้ย เพิ่นค่อยบูใบตองขึ้นมาครับ ดัน ดัน ดันใบตองขึ้นมาข้างบน เอ้ย เนี่ยครับ ต้องเบิ่งให้ดีครับ ใต้ใบตอง มันงามแต่ว่า งาม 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 คันใบตองเป็นสีโขงโยงจักหน่อยนั่น ให้ค่อยๆ เปิดค่อยพีมั้งครับพี่น้อง ข้างล่างอาจสิมีเห็ดก็ได้ เห็ดไข่ครับ ดอกงามๆ เลย เอ้ย ขาใหญ่ๆ เลย เอ้ย เป็นตะเปียง ป่นแซ่บๆ เนาะพี่น้อง หอมๆ ดอกนี่ส่งเข้าประกวดแล้วครับพี่น้อง บ่มีหม่องตีเลยครับหม่องนี่ ดอกนี่ บ่มีหม่องได้แป้ว หม่องได้แมงจักหม่องเลยครับพี่น้อง เอ้ย สวย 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 บ่มีหม่องตี หม่องแป้ว หม่องแมงจักหม่องครับ ดอกนี่ก็ส่งเข้าประกวดแล้วครับพี่น้อง ค่อยแม่ ความงามครับ โอ้ย ขา เบิ่งขานะครับ โอ้ย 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 พู้น เขามีเจ้าของ เจ้าของเขามานั่นแล้ว ขอ แบ่งกัน บ่ออก เดี๋ยวมันสิดึงให้ เดี๋ยวจับซื่อๆ โอ้ย มันใส่เข้าไปในฮูเห็ดเลยครับพี่น้อง เอ้ย ละโงกเหลืองครับพี่น้อง เอ้ย งาม ๆ ทำไมเธอมาอยู่คนเดียว เอ้า เธอไม่กลัวผีหลอกเลย ฮูจงปวงนะ ซูนปรับลมปรับรถครับ ไม่ใช่ มีอยู่ มีปวกบัว เห็ดละโงกขี้เถ้าครับพี่น้อง นี่แหละ คันไปแกงแล้วแซ่บๆ เลยครับเนี่ย เหมือนน้ำซีมเลยเห็นไหม ครับ ผมลองมึงแล้วครับ แซ่บ บ่อยากวางส่วนเลยนะครับ สามดอกครับหม่องนี้ โอเคนะครับพี่น้อง ไปเบิ่งนำกันอีกครับ เดี๋ยวเวลาเมือบ้านแล้วนะครับเด้อ นี่ครับ เห็ดที่เก็บได้ครับ แต่เช้ามานี่ ส่วนใหญ่ก็เป็นเห็ดไข่ล่ะครับ แต่ว่าเห็ดละโงกก็มีแหน่ เห็ดกอแดงก็มีแหน่ครับพี่น้อง อีกส่วนหนึ่งคือเห็ดเผาะครับ บ่ได้ถ่ายลงในคลิปด้วยครับ เห็ดเผาะ เพราะว่าไปเห็นอยู่ใต้ต้นกระย่อมก็เลยพากันเก็บครับ แต่แม่ปิ๊กเอาเห็ดเผาะมาเบิ่งแหน่ อยู่ทางใต้ครับ เห็ดเผาะอยู่ทางใต้ครับพี่น้อง พอได้แกงอยู่เด้อครับ เห็ดเผาะบ่ได้หลาย แต่ว่าก็พอแกงอิ่มอยู่นะครับ ได้เวลากลับบ้านกลับซองแล้วครับพี่น้อง อิ่มเลยครับนี่ครับ กิน 10 คนบ่เบิดพุ้นละนี่ เต็มกระตาอันยัดเลยครับพี่น้อง ครับ จั่งใดก็ฝากพี่น้องกดไลค์กดแชร์ให้ช่องจานโด่งพาเลาะแหน่เด้อครับเด้อ เพื่อเป็นกำลังใจในการทำคลิปใหม่ๆ นะครับ ให้พี่น้องได้รับชมกันนะครับ ฝากกดไลค์กดแชร์กดติดตามให้ด้วยนะครับเด้อ เพราะว่าช่องจานโด่งเป็นช่องน้องใหม่ครับ เป็นช่องน้องใหม่ พี่น้องก็ค่อยๆ ติดตามไปนะครับ ก็สิมีคลิปใหม่ๆ ออกมาเรื่อยๆ แล้วครับ ช่วงนี้เป็นช่วงเห็ดก็สิเก็บเห็ดครับ เบิดช่วงเห็ดก็สิเป็นเข้าป่าเข้าดงหรือไปเข้าสวนสัมภาษณ์เจ้าของสวนนะครับ ถ้าเบิดฤดูเห็ดนะครับ สำหรับมื้อนี้ก็สวัสดีครับ สวัสดีค่ะ